ఈ రోజు మరొక అన్బాక్సింగ్ వీడియోతో మేము ముందుకు వచ్చేసాను. దిస్ ఇస్ నథింగ్ బట్ నిన్న రియల్మీ ఒఫీషియల్ గా మన ఇండియాలో లాంచ్ చేసినటువంటి రియల్మీ 10 సిరీస్ లో 10 ప్రో. సో ఆల్రెడీ ప్రీవియస్లీ నిన్న నేను రియల్మీ 10 ప్రో ప్లస్ మొబైల్ ఫోన్ కి సంబంధించినటువంటి అన్బాక్సింగ్ వీడియో చూసిన. ఒకవేళ చూడకపోతే ఇక్కడ కార్డ్స్ లో వదిలేస్తాను. సింప్లీ డూ హ్యావ్ ఎ లుక్ ఆన్ దట్. సో బేసికల్లీ ఇది ఒక మిడ్ రేంజ్ ఫోన్ కింద మన ముందు తీసుకొని రావడం జరిగింది. దీంట్లో మీకు రెండు వేరియంట్స్ ఉండడం జరుగుతుంది. 6+128GB అలాగే 8+128GB. 6+128GB వేరియంట్ ఏదైతే ఉందో సుమారుగా 18,999 అండ్ ఐసిఐసిఐ బ్యాంక్ తో వీళ్ళు 1000 రూపీస్ ఫస్ట్ సేల్ లో డిస్కౌంట్ ఇస్తూ 17,999 రూపాయలకి మనకు తీసుకొని రావడం జరిగింది. సో ఈ రోజు ఈ ఎపిసోడ్ లో దీన్ని అన్బాక్సింగ్ తో పాటు అసలు ఆ బడ్జెట్ కి ఇది ఓకేనా కాదా, అలాగే రియల్మీ 9 ప్రో తో కంపేర్ చేశారంటే ఇది అప్గ్రేడ్ డౌన్ గ్రేడ్ అనే దాని గురించి కూడా మనం ఈ వీడియోలో డీటెయిల్డ్ గా మాట్లాడుకుందాం. వీడియోని ఇంకా లైక్ చెప్తే లైక్ చేయండి. ఇలాంటి మరింత అమేజింగ్ టెక్ కంటెంట్ కోసం ఛానల్ ని సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ కూడా యాక్టివేట్ చేసి పెట్టుకోండి. హాయ్, దిస్ ఇస్ వాసు అగైన్ సైనింగ్ ఇన్. వెల్కమ్ టు మై ఛానల్ వాసు టెక్ వ్లాగ్స్. సో ఫ్రెండ్స్, ఇది మనకి రీటైల్ బాక్స్ అయితే ఈ విధంగా రావడం జరుగుతుంది. సో బాక్స్ ఓపెన్ చేయగానే మరొక ఎల్లో కలర్ బాక్స్. సో ఆఫ్ కోర్స్ దీనిలో మనకి ఏముంటుందో మనందరికీ తెలిసిందే. సో దీంట్లో ఒక TPU కేస్ని అయితే మనకు ప్రొవైడ్ చేశారు. ఆఫ్ కోర్స్ ఇది సెమీ గ్రే కలర్ అండ్ దీంతో పాటు కొంత యూజర్ మాన్యువల్ అలాగే సిమ్ ఎజెక్టింగ్ టూల్. ఇక దీన్ని పక్కకు పెట్టారన్నట్లయితే హియర్ ఇట్ ఈస్ ద కింగ్ ఆఫ్ ద షో స్మార్ట్ ఫోన్. దీన్ని పక్కకు పెట్టేసేద్దాం. ఇంకా బాక్స్ లోపల మీరు చూసారన్నట్లయితే మనకి 33 వాట్స్ కి సంబంధించినటువంటి చార్జర్ బ్రిక్ ని అలాగే హై క్వాలిటీకి సంబంధించినటువంటి ఒక USB కేబుల్ ని కూడా మనకు ప్రొవైడ్ చేశారు. అంతే, అపార్ట్ ఆఫ్ దిస్ ఇక బాక్స్ లో అయితే ఏం లేవు. వీటన్నిటిని మనం పక్కకు పెట్టేసి అల్టిమేట్లీ ద కింగ్ ఆఫ్ ద షో స్మార్ట్ ఫోన్ నే మనం ఇక్కడ చూద్దాం. సో బ్యాక్ సైడ్ మీరు చూసారంటే వీళ్ళు వచ్చేటప్పటికి దీన్ని హైపర్ స్పేస్ డిజైన్ అని చెప్పని అంటున్నారు. సో చూడటానికి మనకు ఒక చిన్న చిన్న రిఫ్లెక్ట్ ప్యాటర్న్స్ అనేవి రావడం జరుగుతూ ఉంటుంది. టు బి ఫ్రాంక్, నాకైతే ఈ డిజైన్ నచ్చలేదు. నాకు ప్లెయిన్ గా ఉంటే బాగుంటుంది. ఎందుకంటే ఇక్కడ మనకి రెయిన్బో కలర్స్ అయితే ఇది జనరేట్ చేస్తుంటుంది. ఫోన్ మాట్లాడుతున్నప్పుడు అవతల వాళ్ళకి ఆ రిఫ్లెక్షన్స్ కళ్ళ మీద పడి కొంత ఇరిటేట్ అయ్యేటువంటి అవకాశం అయితే ఉంది. అండ్ బై ద వే దీంతో పాటు మీకు మరొక రెండు కలర్స్ కూడా రావడం జరుగుతుంది. ఒకటి వచ్చేటప్పటికి నెబ్యులా బ్లూ, మరొకటి వచ్చేటప్పటికి హైపర్ బ్లాక్. హైపర్ బ్లాక్ గానీ నెబ్యులా బ్లూ గానీ చూడండి మీకు కొంచెం బాగుంటుంది కంపేర్ టు దీనికన్నా గానీ. సో ఫోన్ మొత్తం చూడటానికి మీకు బాక్సీ కైండ్ ఆఫ్ డిజైన్ తోటి మనకు రావడం జరుగుతుంది. అండ్ ఫస్ట్ ఆఫ్ ఆల్ ఇనిషియల్ ఇంప్రెషన్ లో మాత్రం ఫ్రంట్ ఉన్నటువంటి డిస్ప్లే ఏదైతే ఉందో చాలా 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 నీట్ గా బెజల్లెస్ డిజైన్ తోటి మనకి ఇది రావడం అయితే జరుగుతుంది. ఈవెన్ ఇయర్ పీస్ కూడా వీళ్ళు పైకి షిఫ్ట్ చేయడం జరిగింది బాడీకి, విచ్ ఈస్ గుడ్. బాటమ్ దగ్గర మనకి చిన్ కొంచెం పెద్దగా అనిపిస్తుంది కానీ ఓవరాల్ గా మనకి మిగతాదంతా కూడా మాక్సిమం బెజల్లెస్ డిజైన్ గా మనకు రావడం జరుగుతుంది. ఫిజికల్ ఓవర్ విషయానికి వచ్చారంటే లెఫ్ట్ సైడ్ మీకు వాల్యూమ్ అప్ అండ్ డౌన్ బటన్స్ తో పాటు సైడ్ మౌంటెడ్ ఫింగర్ ప్రింట్ స్కానర్ ని ప్రొవైడ్ చేశారు. బాటమ్ ప్రైమరీ స్పీకర్ గ్రిల్ అలాగే టైప్ సి ప్రైమరీ మైక్రోఫోన్ తో పాటు 3.5 ఆడియో జాక్ ని కూడా ప్రొవైడ్ చేశారు. లెఫ్ట్ సైడ్ వచ్చేటప్పటికే సిమ్ కార్డ్ స్లాట్ అలాగే టాప్ మీరు చూసారంటే సెకండరీ నాయిస్ క్యాన్సిలేషన్ మైక్రోఫోన్ ని ప్రొవైడ్ చేశారు. సో బ్యాక్ సైడ్ మీరు చూసారన్నట్టయితే డ్యూయల్ కెమెరా లెన్స్ సెటప్ ని మన ముందు తీసుకొచ్చారు. వేర్ ప్రీవియస్ జనరేషన్ ఆఫ్ రియల్మీ 9 ప్రో లో వచ్చేటప్పటికి మనకి ట్రిపుల్ కెమెరా లెన్స్ సెటప్ ని మన ముందు తీసుకొచ్చారు. ఏం లేదు, సింపుల్. దీంట్లో అల్ట్రా వైడ్ యాంగిల్ కెమెరాని రిమూవ్ చేశారు. ఆ పోర్ట్రేట్ లేదా మ్యాక్రో లెన్స్ ని తీసేసి అల్ట్రా వైడ్ యాంగిల్ తెచ్చుంటే బాగుండేదని నా అభిప్రాయం. ఇంకా దీని గురించి మనం డీటెయిల్ గా అయితే మాట్లాడుకుందాం. అండ్ దీనిలో సిమ్ కార్డ్ స్లాట్ విషయానికి వచ్చారంటే దీంట్లో హైబ్రిడ్ సిమ్ స్లాట్ మనకు తీసుకొచ్చారు. వేర్ అప్ టు 1 TB దాకా మీరు మెమరీ కార్డ్ సహాయంతో ఎక్స్పాన్షన్ అయితే చేసుకోవచ్చు. వేర్ మీకు బేస్ వేరియంట్ తీసుకుంటే అక్కడ కొంచెం మీకు ప్రైస్ తగ్గేటువంటి అవకాశం ఉంది. మెమరీ కార్డ్ ద్వారా మీరు ఎక్స్పాండ్ చేసుకోవచ్చు. మీకు ఇక్కడ రెండో సిమ్ కార్డ్ అయితే త్యాగం చేయాల్సి ఉంటుంది. అండ్ బై ద వే ఇది వచ్చేటప్పటికే 5G మొబైల్ ఫోన్ అండ్ ఇందులో స్టాండర్డ్ అలోన్ అలాగే నాన్ స్టాండర్డ్ అలోన్ రెండింటిని కలిపి సుమారుగా 7 5G బ్యాండ్స్ కి ఇది సపోర్ట్ చేయడం జరుగుతుంది. మెజారిటీ ఆఫ్ మన ఇండియాలో ఉన్నటువంటి జియో అలాగే ఎయిర్టెల్ బ్యాండ్స్ అన్నిటికి కూడా ఇది సపోర్ట్ చేయడం అయితే జరుగుతుంది. ఇక ఫోన్ యొక్క స్లిమ్నెస్ చూసారంటే సుమారుగా 8.1 mm దాకా రావడం జరుగుతుంది. ఓవరాల్ గా ఫోన్ వెయిట్ వచ్చేటప్పటికి అప్రాక్సిమేట్లీ మీకు 192 గ్రామ్స్ దాకా మీకు రావడం జరుగుతుంది. ఈవెన్ దీంట్లో మనకు వీళ్ళు ఒక TPU కేస్ ని కూడా ప్రొవైడ్ చేస్తారు. ఆఫ్ కోర్స్ కేస్ కూడా మనం ప్లేస్ చేసి చూద్దాం. ఈ సెమీ గ్రే కలర్ లేదా బ్లాక్ కలర్ ఏదైతే ఉందో నాకు ఇష్టం ఉండదు. ఎందుకంటే దీని డిజైన్ ని చాలా ఖరాబ్ చేస్తూ ఉంటుంది. అంతంత R&D చేసి వీళ్ళు ఇన్వెస్ట్ చేసి డిజైన్ చేసిన దాన్ని ఈ చిన్న 20 రూపాయల కవర్ తోటి వీళ్ళైతే నాశనం చేస్తున్నారు. నన్ను అడిగితే బయట మార్కెట్ లో ఆఫ్టర్ మార్కెట్ దొరికే చూడండి, దట్ కుడ్ బి బెటర్. సో ఓవరాల్ గా చెప్పాలంటే ఇన్ హ్యాండ్ ఫీల్ అయితే పర్వాలేదు, బానే ఉంది. కొంచెం మీకు డిస్ప్లే సైజ్ పెద్దగా అనిపిస్తూ ఉంటుంది కానీ బట్ OTT కన్సూమ్ చేసేటప్పుడు మీరు మాత్రం ఎంజాయ్ చేస్తారు రియల్ గా. దీంట్లో మనకు వచ్చేటప్పటికి 5000 mAh ఆఫ్ ద బ్యాటరీని తీసుకొచ్చినా గానీ వెల్ బ్యాలెన్స్డ్ వెయిట్ డిస్ప్లేస్మెంట్ కూడా చాలా బాగుంది. ఇక దీనిలో బాడీ అంతా కూడా మనకి పాలికార్బోనేట్ కి సంబంధించినటువంటి ప్లాస్టిక్ మెటీరియల్ ని యూజ్ చేశారు. వేర్ రేర్ వచ్చేటప్పటికి మనకి ఇది కూడా పాలికార్బన్ కి సంబంధించినటువంటి ప్లాస్టిక్. వేర్ ఫ్రంట్ వచ్చేటప్పటికి వీళ్ళు ఏం గ్లాస్ వాడారు ఏంటి అనే ఇన్ఫర్మేషన్ మాత్రం ఎక్కడ వీళ్ళు క్లియర్ గా మెన్షన్ చేయలేదు కానీ
మోస్ట్లీ ఇది డ్రాగన్ గ్లాస్ అయ్యేటువంటి అవకాశం అయితే ఉంది. దీంట్లో మనం ప్రాసెసర్ గురించి డిస్కస్ చేద్దాం. దీంట్లో క్వాల్కమ్ స్నాప్డ్రాగన్ కి సంబంధించినటువంటి 695 SoC చిప్స్ 5G ప్రాసెసర్ 6 నానోమీటర్ బిల్ఫిట్ టెక్నాలజీ మీద డిజైన్ చేసినటువంటి చిప్ సెట్ ని యూజ్ చేశారు. ఇది వచ్చేటప్పటికి ఒక ఆక్టా కోర్ ప్రాసెసర్ అండ్ ప్రీవియస్ జనరేషన్ ఆఫ్ Realme 9 Pro Plus లో కూడా ఇదే ప్రాసెసర్ ని వీళ్ళు వాడటం జరిగింది. ఇక్కడ ప్రాసెసర్ లో పెద్దగా అప్గ్రేడ్ అయితే వీళ్ళు ఏం చేయలేదు. డే టు డే లైఫ్ లో మీకు ఎలాంటి ల్యాగ్ కానీ హ్యాంగ్ కానీ లేకుండా ఆరామ్సే మీకు మీ జాబ్ అనేది వర్క్ అవడం జరుగుతుంటుంది. అండ్ దీంట్లో మనకి Adreno కి సంబంధించినటువంటి 619 GPU ని మన ముందు తీసుకొచ్చారు. సో ఒకవేళ మీరు మీడియం గేమర్ అయి ఉన్నట్లయితే గేమింగ్ పరంగా కూడా మీరు ఎలాంటి ప్రాబ్లమ్స్ లేకుండా గేమ్స్ అయితే ఇందులో ఆడుకోవచ్చు. నేనైతే యాస్ఫాల్ నేను ఇలాంటి గేమ్స్ అన్ని వాడాను. ఎక్కడ నాకు హ్యాంగ్ కానీ ల్యాగ్ కానీ లేదు. లైట్ గా వార్మ్ అవుతుంటుంది. దట్ ఈస్ వెరీ కామన్ ఆన్ ఎవ్రీ మొబైల్ ఫోన్. ఇక ర్యామ్ విషయానికి వచ్చారంటే LPDDR4X టెక్నాలజీకి సంబంధించినటువంటి ర్యామ్ ని యూజ్ చేశారు. స్టోరేజ్ విషయానికి వచ్చారంటే UFS 2.2 స్టోరేజ్ ని యూజ్ చేయడం అయితే జరిగింది. సో క్వైట్ డీసెంట్ అని నేను చెప్తాను. సో ఈవెన్ ఇందులో మనకి విర్చువల్ ర్యామ్ టెక్నాలజీ ఎక్స్పాన్షన్ కూడా ప్రొవైడ్ చేశారు. అంటే దీంట్లో ఉన్నటువంటి 6GB ని మీరు అదనంగా మరొక 4GB దాకా ఎక్స్పాన్షన్ అయితే చేసుకోవచ్చు. అంటే మీకు 6GB ఉన్నట్లయితే 10GB దాకా, అలాగే 8GB ఉన్నట్లయితే 12GB దాకా ఇందులో ఉన్నటువంటి రోమ్ ని ర్యామ్ లాగా మనం యూజ్ చేసుకోవచ్చు విర్చువల్ ర్యామ్ ఎక్స్పాన్షన్ తో. బట్ నాకు తెలిసినంత వరకు మీకు అంత అవసరం ఉండదని నేను అనుకుంటున్నాను. 6GB అలాగే 8GB దట్ ఈస్ మోర్ దెన్ ఎనఫ్ అని నా అభిప్రాయం. ఇక దీంట్లో మనం సాఫ్ట్వేర్ విషయానికి వచ్చారు అన్నట్లయితే మంచి విషయం, Android 13 అవుట్ ఆఫ్ ద బాక్స్ మనకు ప్రొవైడ్ చేశారు. మేజర్ 1 or 2 అప్గ్రేడ్స్ మన ముందు తీసుకొచ్చేటువంటి అవకాశం అయితే ఉంది. Realme UI 4.0 తోటి మనకి ఇది అవుట్ ఆఫ్ ద బాక్స్ రావడం జరుగుతుంది. ఆపరేటింగ్ సిస్టమ్ లో మాత్రం వెల్ ఆప్టిమైజ్డ్, చాలా బాగుంది కంపేర్ టు ప్రీవియస్ జనరేషన్ ఆఫ్ ఆపరేటింగ్ సిస్టమ్స్ కన్నా. కానీ ఇందులో బ్లాట్వేర్ మాత్రం చాలా ఉంది. చాలా రికమెండేషన్స్ ఉంటాయి ఇవి ఇన్స్టాల్ చేసుకోండి అని చెప్పి. అఫ్ కోర్స్ వాటన్నిటిని మనం అన్ఇన్స్టాల్ కూడా చేసుకోవచ్చు. కానీ ఆ యూజర్ ఎక్స్పీరియన్స్ ఏదైతే ఉందో దీనివల్ల మనకి కొంచెం డిస్టర్బెన్సెస్ క్రియేట్ అయ్యేటువంటి అవకాశం అయితే ఉంది. సో బ్లాట్వేర్ తగ్గించుకొని తెచ్చుంటే బాగుండేదని నా అభిప్రాయం. అండ్ అఫ్ కోర్స్ వీళ్ళ ఫ్రీక్వెన్సీ కూడా పర్వాలేదు, బాగానే ఉంటుంది. ఎవ్రీ 2 to 3 months లో మీకు సాఫ్ట్వేర్ ప్యాచెస్ అయితే రావడం జరుగుతూ ఉంటుంది. సో ఆ విషయం పరంగా ఐఎమ్ సాటిస్ఫైడ్. ఇక మెయిన్ కీ హైలైట్ ఇందులో డిస్ప్లే. సో డిస్ప్లేలో వీళ్ళు వచ్చేటప్పటికి 6.72 inches కి సంబంధించినటువంటి IPS డిస్ప్లేని మన ముందు తీసుకొచ్చారు. బట్ బెజల్స్ మాత్రం IPS డిస్ప్లేలో చాలా బెటర్ డిస్ప్లేస్ ని మన ముందు తీసుకొని రావడం జరిగింది. అఫ్ కోర్స్ ఇది వచ్చేటప్పటికి మనకి 120 Hz రిఫ్రెష్ రేట్ తో మనకు రావడం జరుగుతుంది. 240 Hz కి సంబంధించినటువంటి టచ్ శాంపిల్ రేట్ తో మనకి ఇది వర్క్ చేయడం అయితే జరుగుతుంది. అండ్ ఇందులో మనకి స్క్రీన్ టు బాడీ రేషియో కూడా ఆల్మోస్ట్ 93.7, అంటే మాక్సిమం డిస్ప్లే యొక్క కవరేజ్ యూటిలైజేషన్ అయితే వీళ్ళు చేసుకొచ్చారు. బట్ ఈసారి ఈ బడ్జెట్ సెగ్మెంట్ లో వీళ్ళు అట్లీస్ట్ అంటే ప్రీవియస్ జనరేషన్ లో కూడా మనకి IPS డిస్ప్లే తీసుకొచ్చారు కాబట్టి దీంట్లో AMOLED తెచ్చుంటే బాగుండేదని నా అభిప్రాయం. ఎందుకంటే ఆ బడ్జెట్ సెగ్మెంట్ లో ఇవాళ రేపు చాలా బ్రాండ్స్ మనకి AMOLED ని ఆఫర్ చేస్తున్నాయి. సో IPS అయినా కానీ పర్వాలేదు, బానే ఉంది. బట్ AMOLED తెచ్చుంటే AMOLED ఫీల్ ఏదైతే ఉందో అది డిఫరెంట్ గా ఉంటుంది కదా. ఈవెన్ దీంట్లో వచ్చేటప్పటికి మనకి ఇండోర్ కండిషన్ లో మీరు వాడుతున్నారు అన్నట్లయితే మాక్సిమం 600 nits దాకా బ్రైట్నెస్ వెళ్ళడం జరుగుతుంది. వేర్ అవుట్డోర్ కండిషన్ లోకి వెళ్ళారు అన్నట్లయితే ఇది అప్ టు 650 nits దాకా వెళ్తుంది. బట్ ఈవెన్ బ్రైటర్ సన్లైట్ లో కూడా ఎలాంటి డిస్ట్రాక్షన్స్ లేకుండా మీరైతే వాచ్ చేయొచ్చు. బట్ ఇంకొంచెం ఇంప్రూవ్ చేస్తుంటే బాగుండేది. అండ్ ఇదే కాదు, దీంట్లో వచ్చేటప్పటికి 2UV లో బ్లూ లైట్ రిహన్ లైన్ సర్టిఫికేషన్ కూడా మనకి ఇందులో రావడం జరుగుతుంది. సో ఎక్కువసేపు మనం దీన్ని ఇవాళ రేపు ఆన్లైన్ క్లాసెస్ కావచ్చు, మీటింగ్ కావచ్చు, OTT కన్జమ్ కావచ్చు, లేదా ఇన్స్టాగ్రామ్ రీల్స్, యూట్యూబ్ షార్ట్ ఇలాంటి వాటన్నిటిని బేస్ చేసుకొని చూసినా కానీ, ఎక్కువసేపు మీరు చూసినా కానీ మీ కళ్ళకి ఎలాంటి హాని కరగదు అనే సర్టిఫికేషన్ కూడా వీళ్ళు మన ముందు తీసుకొని రావడం జరిగింది, విచ్ ఈస్ కూల్. అండ్ ఇందులో మీకు వచ్చేటప్పటికి వైడ్ 1L1 సర్టిఫికేషన్ కూడా ఉంది. సో 1080p లో మీరు OTTs సంబంధించినటువంటి వీడియో కంటెంట్ అంతా కూడా చూడొచ్చు. ఏ విధమైనటువంటి HDR10 కానీ డాల్బీ విజన్ సర్టిఫికేషన్స్ కానీ ఇందులో లేవు. ఈవెన్ వీడియో ఒకటే బాగుంటే సరిపోతుందో, ఆడియో కూడా కావాలి కదా. ఎస్, దీంట్లో మనకు వచ్చేటప్పటికి డ్యూయల్ స్టీరియో స్పీకర్, అది కూడా మనకి బాటమ్ వచ్చేటప్పటికి 80%, అలాగే టాప్ వచ్చేటప్పటికి 20% అవుట్పుట్ రావడం జరుగుతుంది. సౌండ్ కూడా పర్వాలేదు, క్వాలిటీగానే ఉంది. అండ్ అఫ్ కోర్స్ దీంట్లో మనకు వచ్చేటప్పటికి అల్ట్రా హై మోడ్ ని కూడా మన ముందు తీసుకొచ్చారు. అంటే వాల్యూమ్ అప్ 100% లో ఉన్నప్పుడు మరొకసారి ప్రెస్ చేశారంటే ఇది 200% కి వెళ్ళడం జరుగుతుంది. సౌండ్ అనేది కొంచెం లౌడ్ గా ఉంటుంది, కానీ అక్కడ డిస్టర్బెన్సెస్ అయితే వస్తుంది. సో నన్ను అడిగితే కనుక 80 to 85% వాల్యూమ్ యూజ్ చేశారంటే బెటర్ ఆడియో క్వాలిటీ వచ్చేటువంటి అవకాశం ఉంది. ఈవెన్ దీంట్లో మనకు వచ్చేటప్పటికి హైరెస్ ఆడియో సర్టిఫికేషన్, బోత్ వైర్లెస్ అండ్ వైర్ కూడా, ఎందుకంటే దీంట్లో మనకి 3.5 ఆడియో జాక్ ని ప్రొవైడ్ చేశారు. ఇక దీనిలో బ్యాటరీ విషయానికి వచ్చారంటే 5000 mAh ఆఫ్ ద బ్యాటరీ మన ముందు తీసుకొచ్చారు. సో హోల్ డే ఒకవేళ మీరు కనుక 4G డేటా ఎనేబుల్ చేసుకున్నా కానీ ఆల్మోస్ట్ మీకు రావడం జరుగుతుంది. ఒకవేళ మీరు 5G యాక్టివేట్ చేశారు అన్నట్లయితే కనుక అరౌండ్ 8 to 9 hours దాకా మీకు ఫుల్ ప్లెడ్జ్డ్ గా ఎలాంటి డిస్ట్రాక్షన్స్ లేకుండా యూజ్ అయితే చేయొచ్చు. అండ్ అట్ ది సేమ్ టైం మనకి ఇందులో 33 watts ఆఫ్ ఫాస్ట్ ఛార్జింగ్ టెక్నాలజీ కూడా మన ముందు తీసుకొచ్చారు. ఆల్మోస్ట్ 1 hour 10 minutes, 1 hour 15 minutes లో మీకు 0 to 100% ఛార్జ్ అవ్వడం జరుగుతుంది. మంచి విషయం ఏంటి అంటే ఆల్మోస్ట్ మీకు హాఫ్ అన్ అవర్ లో దగ్గర 50% అబౌవ్ ఛార్జ్ అవ్వడం అయితే జరుగుతుంది. ఇక దీనిలో కెమెరా డిపార్ట్మెంట్ విషయానికి వద్దాం. దీంట్లో కూడా మనకి సేమ్ Realme 10 Pro Plus లో ఏదైతే సెన్సార్ ని యూజ్ చేశారో అదే సెన్సార్ ని ఇందులో మనకు తీసుకొని రావడం జరిగింది. పిక్చర్స్ క్వైట్ డీసెంట్ గా అయితే ఇది క్యాప్చర్ చేస్తుంది, కానీ వీడియో రికార్డింగ్ మాత్రం అంతగా నేనైతే సజెస్ట్ చేయను. అండ్ ఇందులో ప్రీవియస్ జనరేషన్
జనరేషన్ ఆఫ్ దానిలో మనకు 64 మెగాపిక్సెల్ సెన్సార్ ని తీసుకొచ్చారు. సో ఇక్కడ కొంచెం అప్గ్రేడ్ అన్నట్టు, అంటే నెంబర్ పరంగా అప్గ్రేడే కానీ నాకు ఆల్మోస్ట్ రెండిట్లో క్వైట్ డీసెంట్ ఫోటోగ్రఫీస్ అయితే క్యాప్చర్ చేయొచ్చు. పెద్దగా అప్గ్రేడ్ లేదనే నా అభిప్రాయం. బట్ ప్రీవియస్ జనరేషన్ ఆఫ్ రియల్మీ 9 ప్రోలో వచ్చేటప్పటికి మనకి అల్ట్రా వైడ్ యాంగిల్ 8 మెగాపిక్సెల్ కూడా తీసుకొచ్చారు. సాధారణంగా మనం పెళ్లిళ్ళు లేదా ఫ్రెండ్స్ తో బయటకు వెళ్ళినప్పుడు లేదా లొకేషన్ సినారియోస్ ని క్యాప్చర్ చేసేటప్పుడు ఈ అల్ట్రా వైడ్ యాంగిల్ చాలా బాగా ఉపయోగపడడం జరుగుతుంది. ఇందులో నేను అల్ట్రా వైడ్ యాంగిల్ కెమెరాని అయితే ఇందులో మిస్ అవుతున్నాను. అండ్ ఆ 2 మెగాపిక్సెల్ సెన్సార్ ఏదైతే ఉంది డెప్త్ లేదా పోర్ట్రో లేదా మ్యాక్రో షాట్స్ కోసం మనం యూస్ చేస్తుంటాం. అట్లీస్ట్ దీన్ని రిమూవ్ చేసేసి 8 మెగాపిక్సెల్ తోటి మనకి అల్ట్రా వైడ్ యాంగిల్ తీసుకొచ్చినా కానీ మెయిన్ ప్రైమరీ సెన్సార్ తోటి మనం పోర్ట్రేట్ ఫోటోస్ అయితే, అంటే కొంచెం పోర్ట్రేట్ ఎఫెక్ట్ తో ఉన్నటువంటి ఫోటోస్ అయితే క్యాప్చర్ చేయొచ్చు. మ్యాక్రో అంటే ఇవాళ రేపు పెద్దగా ఎవరు యూస్ చేయట్లేదు కాబట్టి కెమెరా పరంగా మాత్రం నాకు డౌన్ గ్రేడ్ అనిపించింది కంపేర్ టు ప్రీవియస్ జనరేషన్ ఆఫ్ రియల్మీ 9 ప్రో కన్నా గానీ. ఈవెన్ దీంట్లో మీరు వీడియో రికార్డింగ్ కాంపాటబిలిటీస్ విషయానికి వచ్చారంటే 1080, 30 లేదా 60 FPS లో రేర్ మీరు వీడియోస్ అయితే రికార్డ్ చేయొచ్చు. ఈవెన్ 720 లో కూడా. అలాగే ఫ్రంట్ మీరు చూసారంటే వీళ్ళు 16 మెగాపిక్సెల్ సెల్ఫీ కెమెరా మన ముందు తీసుకొచ్చారు, సోనీకి సంబంధించినటువంటి. సో క్వైట్ డీసెంట్ ఫోటోగ్రాఫ్స్ అయితే మీరు క్యాప్చర్ చేయొచ్చు. ఈవెన్ ఇందులో మీకు వీడియో రికార్డింగ్ కాంపాటబిలిటీస్ విషయానికి వచ్చారంటే 720 లేదా 1080 రెండిట్లో కూడా మీకు ఆ 30 FPS లో మాత్రం వీడియోస్ అయితే రికార్డ్ చేయొచ్చు. సో ఇక్కడ 60 కూడా తీసుకొచ్చుంటే బాగుండేది, ఎందుకంటే ఇవాళ రేపు వ్లాగింగ్ ఇవన్నీ ఎక్కువైపోయినాయి కాబట్టి. సో 60 కూడా తెచ్చుంటే బాగుండేదని నా అభిప్రాయం. అండ్ బై ద వే రేర్ వచ్చేటప్పటికి వీళ్ళు 4K రికార్డింగ్ కాంపాక్టబిలిటీస్ ఈ చిప్ సెట్ మనకు సపోర్ట్ చేసిన 4K వీడియో రికార్డింగ్ అయితే ఇవ్వలేదు. మరి తెస్తే ప్రో ప్లస్ ఎవరు కొంటారు? ఇక అడిషనల్ ఫీచర్స్ విషయానికి వచ్చారంటే దీనిలో డ్యూయల్ బ్యాండ్ వైఫై ఉంటుంది. బ్లూటూత్ 5.1 టెక్నాలజీని మన ముందు తీసుకొచ్చారు. వివో వైఫై కాలింగ్ సర్వీసెస్ సపోర్ట్ చేస్తుంది. క్యారియర్ అగ్రిగేషన్ సపోర్ట్ చేస్తుంది. 5Gలో కూడా ఆల్మోస్ట్ ఆల్ 7 5G బ్యాండ్స్ మన ముందుకు తీసుకొచ్చారు. బోత్ స్టాండర్డ్ లోన్ అలాగే నాన్ స్టాండర్డ్ లోన్. మెజారిటీ ఆఫ్ ద ఎయిర్టెల్ అలాగే జియోకి సంబంధించినటువంటి 5G సర్వీసెస్ అయితే మనకి ఇందులో కవర్ అవడం జరుగుతుంది. అండ్ దీనిలో మనకి 3.5 ఆడియో జాక్ ని కూడా మనకి ప్రొవైడ్ చేయడం జరిగింది. సో ఇక ఫైనల్ గా నా కంక్లూజన్, ఒకవేళ మీరు కనుక కెమెరా సెంట్రిక్ గా చూస్తున్నారు అన్నట్లయితే నేను దీన్ని పెద్దగా రికమెండ్ చేయను. బట్ అపార్ట్ ఆఫ్ కెమెరా మీరు కొంచెం అప్గ్రేడెడ్ వేరియంట్ చూడాలనుకుంటున్నారు అన్నట్లయితే, అంటే ఆల్మోస్ట్ ఆల్ రెండిట్లో ప్రైస్ కూడా వీళ్ళు సేమ్ పెట్టారు. కొంచెం అప్గ్రేడెడ్ ఫీచర్స్ మనకి ఇది కనపడడం జరుగుతుంటుంది. వేరే డిస్ప్లే పరంగా మనకి బెజల్స్ తక్కువ ఉంటుంది, బాక్స్ కైండ్ ఆఫ్ డిజైన్, అలాగే సెన్సార్ లో కూడా 108 మెగాపిక్సెల్ అని చెప్పుకోవడానికి మాత్రం బాగుంటుంది. బట్ కంపేర్ టు బిల్డ్ అలాగే లుక్స్ పరంగా చూసారంటే లుక్స్ ఇది బాగుంటుంది. అలాగే బిల్డ్ పరంగా, ఎందుకంటే దీంట్లో మనకి బ్యాక్ సైడ్ గ్లాస్ ని కూడా ప్రొవైడ్ చేస్తారండి. బై ద వై దీంట్లో మనకి ఏ విధమైనటువంటి P2A నానో స్ప్లాష్ రెసిస్టెంట్ టెక్నాలజీ అయితే ఉండదు. సో ఓవరాల్ గా చెప్పాలన్నట్లయితే ఓకే ఫోన్ అని నా అభిప్రాయం. ఒకవేళ మీరు హరీలో ఉన్నారు అన్నట్లయితే హ్యావ్ ఎ లుక్ ఆన్ దట్. బట్ హరీ లేదు అన్నట్లయితే కనుక వెయిట్ చేయండి. ఇదే బడ్జెట్ లో మరిన్ని మొబైల్ ఫోన్స్ త్వరలోనే మన ఇండియాలో లాంచ్ కాబోతున్నాయి. ఇంకా మీకు ఏమైనా డౌట్స్ ఉన్నట్లయితే లెట్ మీ నో. ఖచ్చితంగా కింద ఉన్నటువంటి కామెంట్ సెక్షన్ లో కామెంట్ చేయండి. సాధ్యమైనంత వరకు వాటికి కూడా రిప్లై ఇస్తాను. దట్స్ ఆల్ ఫర్ టుడే. దిస్ ఈస్ వాసు సైనింగ్ ఆఫ్. హ్యావ్ ఎ గ్రేట్ డే.